2. 재미있어요? 네 재미있어요. 잘한 것 같나요? 네요? 아주 잘한 것 같아요. 연습을 정말 많이 했죠. 기대하고 있습니다. 준비한 무대들이 많으니 농구하러 가야지 대박사건 대박사건 시들이지 않는 우리 그린팀 화이팅 1등 합시다 화이팅 재밌어요? 재밌는 것 같아요 재밌지 않니? 완전 재밌어요 저 농구가 더 재밌는 것 같아요 연습이야? 버현이 연습 항상 열심히 하고 있어요 불타 사라져 버리는 잠시 반짝이는 그런 헨리 해상 유성값 이번에 열심히 할 수 있는 것 같아요 한 길로만을 걸어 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 함께 그려나가 모두가 외노샷 baby 외노샷 break it down now 위허기 죄송합니다 2,in 4,500 뒷다 מת 비트의 내 가슴은 더 뜨거워져 Get it on the floor, make a floor Get it on the floor, make a floor Rise up to the sky 네 맘속 별이 되고 싶어 Get it on the floor, make a floor Get it on the floor, make a floor It's so hard to get out of the sky 몸은 피곤한데 재밌어요 7번 넘어져도 다시 일어나라는 가사가 있습니다 같이 가! 사람들이 쳐다보시는데 무대에 서 있을 때 무대에 서 있을 때가 진짜 재밌는 거 같아요 2번 넘어져도 2번 넘어져도 2번 넘어져도 2번 넘어져도 엄청 못해요 3번 넘어져도 바로 이 형이 멈춰지네요 3번 넘어져도 3번 넘어져도 눈이 다 잘 맞는 거 같은데 3번 넘어져도 다 잘 맞는 거 같아요 댄스 댄스천재 댄스천재 김만매를 받고 싶은데 3번 넘어져도 지켜비쳐 3번 넘어져도 미용할 진상 다 끝날 수 있게 미용할 진상 미용할 진상 이릅 다 지켜비 은